우리 박수 치면서 찬양하겠습니다. 문들아 머리 들어라. 문들아 머리 들어라. 들릴지어다 영원한 문들아. 영광의 왕 들어가시도록. 영광의 왕 들어가신다. 할렐루야. 우리 다시 한번 선포하며 찬양합니다. 문들아 문들아 머리 들어라. 들릴지어다 영원한 문들아. 영광의 왕 들어가시도록. 영광의 왕 들어가신다. 영광의 왕 니시뇨. 영광의 왕 니시뇨. 강하고 능하신 주로다. 전쟁에 능하신 주시라. 다 찬양 위대하신 왕. 다시 한번 문들아 머리 들어라. 문들아 머리 들어라. 들릴지어다 영원한 문들아. 영광의 왕 들어가시도록. 영광의 왕 들어가신다. 영광의 왕. 영광의 왕 니시뇨. 강하고 능하신 주로다. 전쟁에 능하신 주시라. 다 찬양 위대하신 왕. 왕께 만세. 왕께 만세. 왕께 만세. 당신은 영광의 왕이라. 다 찬양 위대하신 왕. 영광의 왕 되시뇨. 영광의 왕 되시뇨. 강하고 능하신 주로다. 전쟁에 능하신 주시라. 다 찬양 위대하신 왕. 왕께 만세. 왕께 만세. 왕께 만세. 당신은 영광의 왕이라. 다 찬양 위대한. 우리 다시 한번 왕께 만세. 왕께 만세. 왕께 만세. 당신은 영광의 왕이라. 다 찬양 위대하신 왕. 할렐루야. 영원하신 왕 되신 우리 주님께 영광의 박수 올립시다. 우리 계속해서 박수 치시면서 이 자리에 가득하신 주님의 영광 안에서 우리 그분의 나라를 선포하며 나아가겠습니다. 하늘에 계신 아버지 이름 거룩하며 주의 영광 이곳에 가득하길 기도하네. 하늘에 계신 아버지 주 이름 나 외치며 주의 영광 이곳에 가득하길 기도하네. 찬양해 찬양해 새 노래로 찬양해 새
뜻이 하늘에 이루어지듯이 모두 선포해 자비한 주의는 이 땅에 이루어지리라. 날마다 일용할 양식 은혜로 주소서. 예수 이름으로 우리 모두 기도하네. 시험에 들게 마시고 더 구원하소서. 예수 이름으로 우리 모두 기도하네. 찬양 기도해. 찬양해 새 노래로 찬양해 새 노래로 찬양해 새 노래로 주님께. 주님의 나라 주님의 뜻이 하늘에 이루어지듯이 모두 선포해 자비한 주의를 이 땅에 이루어지. 주님의 나라 주님의 뜻이 하늘에 이루어지듯이 모두 선포해 자비한 주의를 이 땅에 이루어지. 모든 나라 주께 모든 권세 주께 모든 영광 영원히 아멘. 모든 나라 주께 모든 권세 주께 모든 영광 영원히 아멘. 모든 나라 주께 모든 권세 주께 모든 영광 영원히 아멘. 모든 나라 주께 모든 권세 주께 모든 영광 영원히 아멘. 주님의 나라 주님의 뜻이 하늘에 이루어지듯이 모두 선포해 자비한 주의를 이 땅에 이루어지. 다시 한번 주님의 나라 주님의 뜻이 하늘에 이루어지듯이 모두 선포해 자비한 주의를 이 땅에 이루어지리라. 할렐루야. 이곳에 충만하신 하나님의 나라 하나님의 영광 주님 예배합니다. 주님 찬양합니다. 모든 영광 홀로 받아 주옵소서. 할렐루야. 주 광대하시네 영원토록 놀라운 영광의 예수 누구도 비교할 수 없는. 다같이 주광대 하시네 영원토록 놀라운 영광의 예수 누구도 비교할 수 없는 그는 예수. 우리 처음부터 고백합니다. 비길 수 없는 비길 수 없네 하늘의 별을 내 앞에 거센 파도 잠잠케 하시는 분 이길 수 없네. 아침을 밝히시는 분 이 땅의 소망을 주의 사랑
하시네 영원토록 놀라운 영광의 예수 누구도 비교할 수 없는 그는 예수 이길 수 없네 이길 수 없네 하늘의 별을 오르는 내 앞에 거세 파도 잠잠게 하시는 분 어둠이 지며 어둠이 지며 기쁨의 노래 주시네 아침이 오면 자녀된 우리 자 주간대 하시네 주간대 하시네 영원토록 놀라운 영광의 예수 누구도 비교할 수 주간대 하시네 영원토록 놀라운 영광의 예수 누구도 비교할 수 없는 그는 예수 그는 예수 그는 예수 우리 함께 선포합니다 그는 예수 그는 예수 그는 능력의 이름 그는 예수 구원의 이름 그는 예수 그는 예수 그는 예수 그는 예수 이 시간 자리에 앉으시겠습니다. 우리 시간 합심하여 한번 기도하며 나아가십시다. 하나님 오늘 이 자리에 우리가 나와 있는 것 오직 단 하나의 이유 예수 그리스도 예수 그리스도 우리의 구원의 이름 우리의 능력의 이름 우리의 지혜의 이름 사랑의 이름 우리를 구원하신 우리를 온전케 하신 단 하나의 이름 그 예수 이름 붙들고 그 이름 앞에 나왔습니다. 하나님 오늘 이 예배 가운데 다시 한번 우리들 한 사람 한 사람이 그 예수님을 깊이 만나게 하여 주시고 깊이 경험하게 하여 주시고 그 예수만으로 충만하여 줄 수 있는 시간 되게 하여 주시옵소서라고 우리 주님의 이름을 부르며 간절히 기도하며 나아가겠습니다. 주여